세계적인 막사발 도예인이 함께했던 세계 막사발 장작가마 축제가 지난 6월 22일부터 나흘 동안 시청광장과 골동 빗재가마에서 성황리에 개최됐습니다. 이번에 개막되는 2012 오산 막사발 축제는 터키, 중국 등 외국 작가 26명과 국내 작가들이 한자리에 모여 창작 작품 활동과 막사발 세계화를 위한 문화예술교류를 통해 오산시 지역 문화의 계승 발전에서 한층 더 나아가는 계기가 됐습니다. 막사발 체험학습장에서는 일반 도자기를 만들 수 있는 체험학습으로 시민은 물론 초등학생들에게 큰 호응을 얻었습니다. 평소에 아이가 궁금했었는데요. 와서 직접 만져보고 체험을 해보니까 너무 재밌어하고 즐거운 시간이었고요. 특히 평소에 모래밖에 못 만지는데 이런 진흙이 그릇이 된다는 걸 보여줄 수 있어서 너무 좋았습니다. 바삐 돌아가는 물레의 속도에 맞춘 노련한 손놀림에 백자토는 서민의 삶이 담긴 그릇으로 성형되고 어느덧 막사발은 도예가의 혼을 담았습니다. 농사를 짓는 농민들이 일을 하다가 배가 고프면 공복도 채우고 또 힘든 것을 좀 잊게 해주는 그런 그릇으로서 막걸리 사발로서 출발한 것이 막사발이죠. 한편 시청광장에서 펼쳐진 개막식은 보화예술단의 모둠북 등 다양한 우리가락의 공연으로 흥을 돋웠고 시간과 공간을 통합하는 김석환과 정고울의 퍼포먼스는 전통을 계승하는 막사발의 예술이 승화됐습니다.